인생은 변하지 않는 게 딱 세 가지 있지 명예, 죽음, 그리고 숙취 날 죽이겠다고? 친구들은 좀 데려왔겠지 집으로 가는 길을 찾는 중일 뿐 흐흐, 죽는 건 쉽지 덤벼버린 끝은 내가 내겠지 한 번 실수하면 그것이 끝이다 흐흐, 끝까지 간다 ㄷㄷ 룰 룰 룰 룰 룰 룰 룰 룰 ㄷㄷ 소리에게 도둔! 소울! 소리에! 소리에게 도둔! 아직 호빈이 이르덕 아아... 아아... 아아...